안녕하세요. 오늘은 우리 지자매들이 여행을 왔어요. 바로 방콕 여행인데 오늘 마지막 날이에요. 아쉽게도 네, 우리 지자매들이 마지막 날을 기념하고 싶다고 해서 유튜브로 남겨봅니다. 우리 지자매들 어디 있을까요? 지자매 어디 있나요? 지자매 어디 있나요? 지자매 어디 있나요? 어디 갔지? 여기 있다. 얼굴이 달덩이가 됐어요. 네, 우리는 방콕 파타야 여행 4박 6일을 왔는데요. 그 중에 오늘은 마지막 날입니다. 자, 우리 지자매. 안녕하세요. 왜 이래? 자, 여기는 수영장 아니고요. 수영장 물이 얼마나 깊냐면요. 자, 우와, 발이 안 닿습니다. 닿긴 닿은데 닿으면 잠수가 돼요. 뭐라는 거야, 쟤는? 몰라. 어? 가 묻었어. 지영님, 벌레가 손이 묻었으면 어떡해요? 털면 되죠. 여긴 얕은데요, 얕은데. 자, 여기는 얕은 곳. 얕아도 우리 지영이한테는 어디까지 옵니까? 여기, 저는 여기요. 자, 여기는 방콕의 어바나 호텔이라는 곳이고요. 나도 볼래. 지금 찍고 있는 중입니다. 뭘 봅니다. 안녕하세요. 자, 우리 지영님 수영 실력 좀 볼까요? 네. 준비하세요. 시작. 아우, 코를 풀고 있어요. 쿨에 빨리 가요. 아니, 물? 조금만 더 앞으로 와요. 배부르시겠어요? 수영장 물 많이 드셔서. 조금만 앞으로 와요. 됐어요. 멈춰. 하나, 둘. 개헤엄을 치고 옵니다. 자, 개헤엄. 자, 지혜님 오세요. 오, 잠수, 배영. 자, 물미역. 자, 물미역 됐어요, 물미역. 직진하세요. 직진. 들어가면 큰일 납니다. 자, 배영 보여주세요, 배영. 안 해요. 자, 직진하세요. 누워주세요. 싫어요. 누워주세요. 난 수영할게. 어우, 개헤엄. 저가 얼마나 깊은지 제가 한번 기억해볼게요.